দে নানি, লাল, যে সুন্দর এখান শাড়ি কিনছো। দেখিয়া আমার যে ভালা লাগছে। তুমি কিন্তু মার্কেটো গিয়া কিপটামি করতা পারতায় না। আমারে গেছে ইদো দিছো না। ইবার কো লাল শাড়ি খান আমারে কিনা দিও। হ্যাঁ? আচ্ছা, কিনবায় নে। শাড়ির লগে মিলাইয়া লাল এক জোড়া জুতাও কিনিলিমু। দেখো, করোনায় মানুষ মইরা সফো অইযিরা, আর তাই শাড়ির লগে জুতা মিলার। কিতা অইলো? কুনতা মাতো না দেখি? লইবায় নে। এরে হুনো, বেশ কত দিনে মার্কেট খুলছে, কিছু ইমিটেশন লইলাম নে। লইবায় নে। এরে, তুমি না দোকানর সামনে গেলে মুখ এখান বার করিলাও, আমার যে শরম করে। আচ্ছা, কালা করতাম নায়। আমার মেকআপ শেষ অই গেছে, মেকআপও কিনা লাগবো। লকডাউনর আগে মেকআপ কিনা দিলাম, ই কত দিনর মাঝে কুনুবায়দি বার অইলাম না, মেকআপ শেষ অইলো কিলা? সবতার হিসাব লইও না, প্রতিদিন রাত্রে মাখি, যেমন দেখো না। ও। এরে হুনো, আমার বইনর লাগি একটা টিকলি কিনমু, তুমি আবার না কইরো না, আমার টেকা তনি কিনমু। দেখো, টেকা যেমন তাইর বাপর বাড়ি থাকি আইছে, কুনদিন যেনে আমার পকেট মারছে, আল্লায় জানে। কিতা অইলো? কুনতা মাতো না দেখি? আরে আল্লাহ, তুমার টেকা দি কিনবায়, ইখানো আমি আবার কিতা মাততাম? ও। এরে, দেখিও, লাল শাড়ি না দিলে কিন্তু আমি কুনতাও কিনতাম না। ই শাড়ি খানর দাম কত অইবো? বেশি নায় রে সোনা, 4-5 হাজার টেকার মাঝে কিনমু। 4-5 হাজার টেকার শাড়ি? ওয়া, 4-5 হাজার টেকার শাড়ি পইন্দা দেখি তুমার চউখ কপালো উঠি গেল। আমার লাগতো নায় তুমার আর মার্কেট করা। আমি যাই। আরো বেশি টেকার মিলে আমি কিনা দিই। দিবায় তো? ও হুনো ভাই। চাচা, ও চাচা, খবর পাইছো নি? না। পুলিশে বাড়িয়ে মার্কেট সবতা একবারে বন্ধ করি দিলাইছে। ও কিতা কইছে বেটা? হে, হাছা কইলি নি? ওই, ও তো আমি দৌড়িয়া আইলাম যে বাড়ি দিয়ে। ও চাচা, তুমি কিতা মার্কেটো যাইতে আছলায় না কিতা? ওই বেটা, এর লাগি তো তোর চাচিরে লইয়া বার অইছি, মার্কেটো যাওয়ার লাগি। আর রে বাবা, যাইতাম নায়। কির বেটা পুলিশ আর ফালিশ? লকডাউন খুলছে, সাফে মানুষ মার্কেটো যাইরা, তুই এই আরেকখান ভয় দেখাইরে পুলিশর। চাচি, আর কইও না, খালি লাড়িত গেছে, দুমছে লাড়িত গেছে। মাতিস না বেটা, লকডাউন দেখাত গেছলাম, পুলিশে এমন বাড়ি মারছে, ও ভাই চা, 3 হাফতার মাঝে বেটা এখনো বেদনা কমের না, ফাফার ইখানে। ও চাচা, তুমারে বাড়িটা কিলা মারছে? বাড়ি কিওর মারতো বেটা, ও তো লাত মারছে বেটা। ইটা আমারও ফাফাইব রে, ও সোনা রে, ও। আর কইস না রে বাবা। যাবি, যাবি, চাচি, লে, বাড়ি জলদি আও, আর মার্কেটর নাম লইও না। ফতুল্লার ঘরে ফতুল্লা। ও রে মালা, ও মালা। কিতা আব্বা? ও বডি, আমি যাইরাম গি গাড়িত, তুমি সাবধানে থাকিও। আব্বা, কইছলা নি ইবার ইদো ড্রেস বানাইয়া দিবায়? ওই রে মাই, ড্রেস একটা টেইলার ঘরো বানানিত দিছি। দেখলে তো গো মাই, লকডাউনর মাঝে গাড়ি চালাইতাম পারলাম না, এখন ছাড়ছে। আইজ যেগুন রুজি করমু, ঘরর খরচ পাতি আইন নিমু, আর কাইল যেগুন রুজি করমু, তুমার সেট ছুটাই আনমু আব্বায়, বুঝছো নি? আব্বা, ড্রেস যে বানানিত দিলায়, মাপ পাইলায় কই? কেনে বেটি, আগে নু ড্রেস এটা দিলাম বানাইয়া, অউ মাপও তার গেছে রইছে, অউ মাপেউ দিলাইবো নে বানাইয়া। আচ্ছা আব্বা, সাবধানে গাড়ি চালাইও। আচ্ছা গো মাই, তুই সাবধানে থাকিস, বুঝছত নি? আব্বা যাইরাম গি। আল্লার ফুয়া করাত আলী কইলো গাছর নিচে উবাইতাম, কত সময় ধরি দেখি আয় না। কুন ধান্দা লাগাইছে আল্লায়উ জানইন, না বাটপারি উটপারি করে। তার তো কিছু বাটপারির দোষ আছে, দেখি কিতা করে। কিতা বেটা, ভাতিজা? চাচা, টেকা গুনতা দিলাম। ধর বেটা, অগুন নাকি? কিতা তো নি, কিতা মাতো, চাচা, 50 টেকা কিতা? ইতা টেকা লাগতো নায়, ধরো। তুই টেকা ফালাইলে কেনে? ফালাইতাম না তে কিতা করতাম? কইলা টেকা 500 দিবা, চাচির সামনে কিতা তো অভিনয় করলাম। আর অখন আমারে দিরায় টেকা 50 টেকা। তোর অভিনয় ইতা কামো আইছে না কিতা? বাড়িত গিয়াও আমার লগে মাইর লাগাইছে। বাদে মার্কেটো লইয়া গিয়া আমার 13,000 টেকা নাই। ইতা মাতউ মাইতো না। ও আর কাড়া কেমনে তুমি মার্কেটো লইয়া গেলায়গি? আমার পুরা 500 দেও। না দিলে তুই কিতা করবে? আমি চাচিরে সবটা কই দিমু। যা, যা, কওগি যা, মাইর খাইয়া আইবে রে। মাইর খাইয়া তো আমি গিয়া কই দিরাম। ওই কই দিয়া না কিতা? এ ভাতিজা, ভাতিজা, এ ভাতিজা, এ ভাতিজা, ও ভাই, ও ভাই, ও ভাই, ও ভাই, শুনো, হ্যাঁ, যা কইছি। ও বা, তোরা চাচাই দিবা। হুন। ধর, 150টা টেকা দিছি পুরা, বুঝছত নি? ইতা অইতো না, আমার পুরা 500 লাগবো। শুনা, শুনা, এরা ভাই হুন, ইবার কুরবানির গরুর মাংস করে বলাইয়া দিবি। আমার মাংস লাগতো না, আমার টেকা 500 দরকার। আমি এরা ভাই হুন, গতবারও কিতা করছো, তুই মনো আছে আমার। দেখছি, এর লাগি অতখান দিয়া দৌড় মারিচ্ছ ভাই। আচ্ছা, ধর তে, ধর, ধর। আমি কই, আচ্ছা, বাজারো গেলে ইতা পাইমু। আর লড়িস না, আর তোর চাচিরে কইস না। আইও, আইও, শুনা দিলে, আইও, আইও। গাছের মূল কাটিয়া জল ঢালিলে, মূল কাটিয়া জল ঢালিলে, সে জলের গাছ বাঁচে না, মন ভাঙিলে সেই মন আর জোড়া লাগে না, জোড়া লাগে না, মন ভাঙিলে সেই মন আর জোড়া লাগে না। আইলা রে নয়া দামান আসমানের তেরা, বিছানা বিছাইয়া দিলাম শালিধানের ডেরা। দামান বও, দামান বও, দামান বও, দামান বও। আইলা রে নয়া দামান। বালা। ও আব্বা রে বাবা, তোমার কিতা অইছে রে বাবা? এখন চাটি লইয়া, চাটি লইয়া, আগে এখন চাটি লইয়া। আব্বা রে বাবা, তোমার কিতা অইছে? আগে চাটি লইয়া, এনে ফুটাই দিলে আগে দে। আমার আব্বার কিতা অইছে? গাড়ি শুনে না রে বাবা, আমার আব্বার কিতা অইছে? আমার আব্বার কিতা অইছে রে বাবা? আব্বা রে বাবা, তোমার কিতা অইছে রে বাবা? ও আব্বা, তোমার কিতা অইছে রে বাবা? ও আব্বা রে বাবা। শান্তি হ, শান্তি হ, শান্তি হ, ভাই রে। আগে ডাক্তার দেখাই দে রে। ওয়া, কান্দিস না, উঠ। তুই উঠ আগে দেখি। আগে ডাক্তার লইয়া উঠ বে। দেখি উঠ। ওনে একটা বালিশ আনো। একটা বালিশ আনো। বাবা রে বাবা, তোমার কিতা অইছে বাবা? ওনে বালিশ দাও, বালিশ দাও, বালিশ দাও, বালিশ দাও। ফাঁকা, ফাঁকা, বাতাস দাও। বাবা রে বাবা, তোমার কিতা অইছে বাবা? বাবা রে বাবা, তোমার কিতা অইছে রে বাবা? কাইন্দা লাভ নাই, বেটি, ডাক্তার লইয়া যাওয়া লাগবো, উঠ। ও ফতুল্লা চাচা রে বাবা, টেকা কই পাইতাম, আমরা গরিব মানুষ, আর বাপরে ডাক্তার লইয়া যাইতাম। বাবা রে বাবা। ও চাচা রে বাবা, আমার আব্বারে ডাক্তার লইয়া যাও রে বাবা, চাচা। দেখি বেটি, তোর আব্বার পকেটে টেকা কত আছে? 160 টেকা আছে। ইটা টেকায় তো অইতো নায় বাবা। তা তুমি বড় বাবা, আমি আইতাম। পানি দাও রে বাবা, পানি দাও, মাথাতে পুরা পানি দাও রে বাবা। ইয়া আল্লাহ, পানি দাও রে বাবা, পানি দাও, পানি দাও। ইয়া আল্লাহ। মাথা উতা গরম অই গেছে রে বাবা। ইয়া মা। এরে হুনো, কাইলকে পুলিশ না মহাপুলিশ অইলো, আমরারে কেউ ফিরাইতো পারতো নায়। মার্কেটো যাইমু যেনে যাইমু। তোমার আর কুনুগু বউ থাকলে লইয়া যাইও, আমি যাইতাম নায়। আল্লায় বাঁচাইলা। হ্যাঁ, কিতা কইলে? কুন্তা নায়। কুন্তা নায় মানে? কিতা নু কইলে? হুনছো তে আর জিকা করো কেনে? আল্লাহ রে বাবা, আমার আব্বার কিতা অইলো? করাতালি ভাই, আমি বাড়িত গিয়া পাই রে বাবা। আল্লাহ জানইন, করাতালি ভাই, যদি বাড়িত গিয়া পাই, মুই আমার আব্বার কিতা অইলো? বেটা, মাস্ক লাগাইয়া চিনিস, তখন লাগা কথা ইয়া আল্লাহ, ওই রে বাবা রে। ওই রে বাবা রে, অইছে, অইছে। অইছে, অইছে। ইয়া। অইছে রে বাবা। অইছে। আমরা রাস্তায় লিবো বেটা। অইছে রে বাবা। বিপদে অইবে। অইছে রে বাবা, বইন কুটে ডাক দেও বাবা। অবস্থা তো খারাপ দেখরাম। ইয়া। ইয়া। লাগা বেটা বে। ইয়া। লাগাও খা। ইয়া। লাগা শালা, সিবা আমরা আরো মরমু দিগু। ইয়া, মামু। তুমি তা করে। সকাল ডাক দেও রে বাবা। সকাল ডাক দেও, অবস্থা খারাপ বা। অবস্থা খারাপ, বও রে বাবা, চাচা, বও। আইয়ুক দুনু, আইয়ুক দুনু, বইন কুটে আইয়ুক দুনু। দুনিয়ার বেটাইন দেখছি, বউ লগে এমন লাখান কিপটামি আর চালাকি করতে আমি জীবনেও দেখছি না। লাগে তাইন বিয়ারও দুই তিনখান বইয়া আইছে। কিতা কইলে? হে? আমি কুনু কথা দুইবার কই না। ও, কও লাগবো তোমার। কিতা কইছো ইখান? না কইরাম, বিয়ার একখান করা লাগবো। একজনরে কাপড় কিনা দেওয়ার আত্মা নাই, তাইন আবার বিয়ার একখান করতা। পানি দেই ধরো বাবা। ইয়া আল্লাহ রে, ও বাবা ফতুল্লা, মনে কি বেটা যাইবো কি? বেটার যে অবস্থা রে বা, মনে রে বেটা যাইবো কি? আমি নাই রে বাবা, তুমি থাকো। না রে বা, না রে বা, বও রে বা, আগ দেনি, হগো আগ দেনি, আগ দেনি রে বা, বও। যাইবো কি বেটা? বও বেটা, বও, আগ দেনি, আগ দেনি রে বা। আমরারে বিপদে করবো আরো। উবা রে বা। ইয়াল্লা রে বা, ইয়াল্লা রে বা। আমার আব্বা যে অসুখ রে বাল্লা, মিলাইয়া দেও করাত আলী ভাইরে রে বাল্লা। কত আশা করি বার অইছলাম, কাপড় কিনা যাইমু মার্কেটো। ফতুল্লা মাঝখান থাকি আইয়া, পুলিশর ভয় দেখাইয়া, দিল বারোটা বাজাইয়া। কালকে পুলিশ না সেনাবাহিনী থাকলেও করাত আলী আর করাত আলীর বউরে মার্কেটিং থাকি ফিরাওরা নাই। যে পুলিশ দেখলে দৌড়ে, হে আবার সেনাবাহিনী দেখলে বুলে মার্কেটো যাইবো। ও দেখ রে বাবা, মাস্ক খুলা। সকাল লাগা বেটা। বন্ধ অই যাবো ওটা বে, লাগা। সকাল লাগা রে বাবা। ইয়া, ইয়া আল্লাহ, ই কিতা অইলো? লাগা, তোর কানো লাগা। ই কিতা অইলো বেটা? লাগা। ইয়া আল্লাহ। ও শেষ। ইয়া আল্লাহ, বইন গুতরে ডাক ধরো। বইন গুতো ডাক ধরো। আমি নাই রে বাবা। ইয়া। দূর বেটা যাইবা, এনে বইন গুতো আইয়ুক দোনো রে বাবা, ঠেকার লাগি গেছে, আইয়ুক দোনো। আল্লাহ, আমার আব্বারে বাঁচা রে আল্লাহ, আল্লাহ রে বা, আল্লাহ, আল্লাহ রে বা। আল্লাহ রে বা, আল্লাহ। কই যাই রে আল্লাহ, আল্লাহ রে বা, আল্লাহ। ওই রে বা। আমার আব্বার মুখত পেশাব ধরি অজ্ঞান অই গেছে, ভাই। হ্যাঁ? ই কিতা কস? ওই রে বা, ভাই, গাড়িত গেছলাম, অজ্ঞান অইয়া পড়ি গেছে। তে আয়, দেখতাম অইব তো গিয়া। খবরদার, অনো খাড়াও, এক পাও আগুয়াইবায় না। দেখ, রোবটর বাচ্চায় কয় কিতা? কেনে, তোর কিতা অইছে? কেনে কিতা অইছে? জোয়ান ফুড়ি ইগু, আল্লার দুনিয়াই বেটা মানুষ থইয়া, তুমার কান্দাত কেনে আইলো? এরে ভাই, হুন রে গো, তুই বুঝতে না ইতা। আটকো, আট। দেখি, আমি বুঝমু না বুঝমু পরের কথা, তুমি যাইতায় পারতায় নায়, গেলে ভালা অইতো নায়। ও রোবটর বাচ্চা, ও রোবটর বাচ্চা, তুমি কিতা বুঝবায়? আমার যাওয়া লাগবো, আয় গো। আল্লায় জানে, ই ফুড়িরে নি বিয়াও করিলাইন। করলে করিলাউক্কা। আমার চাচার ঘরো ভাই উকিল আছে। আমি তাইনরে জেলের ভাত খাবাইয়া ছাড়মু। তাইন কিতা মনে করছইন আমারে? জোয়ান ফুড়ি ইগু দেখো, আল্লার দুনিয়াত আর মানুষ পাইছে না। দৌড়িয়া ই বেটার কান্দাত আইছে। আমিও দেখি তাইন কতখান আগুয়াইতা পারইন। আমার চাচার ঘরো ভাই তো উকিল। আমিও দেখিয়া দিমু। ইতা রে, ই ফুড়ি ইগু গেল কই, অত সময় ধরি এদিকে আয় না। পেট উট ফুলি গেছে রে বাবা। শেষ, ও যাইবো গি। ও লাগা বেটা বে, ও দিকে ছুটে। করোনা আসিব, শোনাও দেখ। আচ্ছা, বেটা, অইছে, অইছে রে বাবা। লাগা। বাবা রে বাবা, বাবা রে বাবা। ইয়া আল্লাহ, ই কিতা অইছে? ই কোন সময়? অবস্থা খারাপ রে বাবা। বাবা রে বাবা, আমার আব্বা। গাড়ি থাকি আমরা আনছি ভাই, অবস্থা খারাপ। ভাই, হুনো রে ভাই, এই বাবা অকল, যত টেকা যায়, আমি দিমু, লও। ভাই সাহেব, বাঁচাইও না, মেডিকেলে লও, তাড়াতাড়ি ভাই সাহেব। ও ভাই, মেডিকেলে লও। ও ভাই, ধরো, আল্লাহ জানে কি করবো, যা। এটা লাশ ছাড়ি লিছে, ওয়া। এই, চলতে পারে না। বাবা রে বাবা। বাবা রে বাবা। বাবা রে বাবা। আল্লাহ করাত আলী, বউরে লইয়া মার্কেটো যাইতো না করি আমারে দি করাইলো অভিনয়। আর ফিরোজর থাকি সফল চিকিৎসার টেকা পয়সা নিলগি হে, আইজকু গিয়া তার ঘরো আগুন লাগাইয়া দিমু আমি। বিকাল অই গেছে গি, এ বতরে তাইনর কুনু খবরও নাই। জোয়ান ফুড়ি এগুর কথায় যে বারইয়া গেলা, আল্লায় জানে কিতা যে কররা। সেফা টেফা ফুড়ি এগু, মনো কয় আমার জামাই মাথার ভিতরেউ হামাই গেছে, আল্লায় জানে। চাচি, কিতা কররায়? না রে বাবা, কুনতা নাই। করাত আলী চাচা কিতা করছইন জানো নি? কিতা করছইন বেটা? আর কইও না গো চাচি, করাত আলী চাচা হিদিনকু তুমারে লইয়া মার্কেটো যাইতা না করি আমারে দি অভিনয় করাইছইন। আর ফিরোজ ভাইর সারা চিকিৎসার টেকা তাইন গুছিলছইন। ও কিতা কস বেটা? ইতা হাছা কইরে নি? কিতা তনে কিতা মাতো চাচি? আমি একবারে নাকে জিভা কইয়া কইরাম একবারে হাছা কথা। আজ তাইন বাড়িত আউক্কা। ফিরোজ তাইনর কিতা আইলে বুঝতাম নি। চাচি, যাই গি। আচ্ছা রে বাবা। আইজ তাইন বাড়িত আউক্কা, আইলে মজা দেখাইমু। সুস্থ হইছেন দেখতে পারলাম, ফিরোজ ভাই। আপনার শুক্রিয়া। হুন গো বইন, এবলা আমি যাইগি যে, আল্লায় যখন সুস্থ করছইন, আর করাত আলী ভাইরে খবর দিস, তাইন আইয়া দেখবা। ও, করাত আলী ভাইর উছিলায় আমার বাপ ভালা অইছে না, নাইলে তো। বেটারে খবর দিস, বেটা ঋণ বুঝ পারতো না। হ্যাঁ? হ্যাঁ, কইও খান্তা। বলে আমার আব্বারে দেখতে আইয়া, বুঝছো? যাও, আব্বা, ঘরো যাও। ই ফুরির লগে কিতা তুমার সম্পর্ক? হ্যাঁ? তুমি অত টেকা দি ফিরুজরে ডাক্তর দেখাও, তুমি আমারে লইয়া মার্কেটো না গিয়া তুমি অউ ফুরির বাপরে লইয়া ডাক্তরো যাইরায়। কিন্তু কিতা একটা কারণ আছে, আমারে তুমার হকলতা কওয়া লাগবো। একজন মানুষ অসুস্থ, অসুস্থ মানুষ লইয়া তুমি ওরকম কমেন্ট করতায় পাররায়, ইটা তুমার সঠিক অয়নি। সঠিক আমি বুঝি না, কও আমারে। ও ভাই, হুনো, ফিরোজ ভাই এমন এক মানুষ, আমি একদিন এমন এক অ্যাক্সিডেন্টর সম্মুখীন অইছলাম। ই সময় ফিরোজ ভাইয়ে নিজর জীবন বাজি ধইরা আমার জীবনটা বাঁচাইছে। যদি ফিরোজ ভাই থাকতো না, তাইলে হয়তো আমি করাত আলীও দুনিয়াত বাঁচতাম না। আর আইজ ফিরোজ ভাই অসুস্থ, আমি কইছি, আমার চকুর সামনে ফিরোজ ভাই নষ্ট অইবো, বেমারে কষ্ট পাইবো, ইটা কিন্তু আমার মাইনা নেওয়া সম্ভব না। যার কারণে আমি গেছি, ফিরোজ ভাইর চিকিৎসা করাইছি। আশা কররাম আল্লাহ পাক রব্বুল আলামিন ফিরোজ ভাইরে আল্লায় মাফ করতা। তুমি ই ব্যাপারে মনর মাঝে কিচ্ছু নিও না। আর ফিরোজ ভাইর ফুরির লগে আমার কুনু সম্পর্ক নাই, ইটা তুমার একান্তই একটা ভুল ধারণা। তুমি মন থাকি ইটা ছাড়ি দেও। তুমি তো আমারে ফিরোজ ভাইর লগে যে এমনলাখান সম্পর্ক, তুমি তো আমারে কইছো না। আচ্ছা, নাও ফিনলাম আমি লাল শাড়ি। একজন মানুষর জীবন তুমি বাঁচাইছো, উপকার করছো, আমি এতেই খুশি। এর দ্বারা তো আমি কই, তুমি সব সময় সব কিছু বুঝো, কিন্তু মাঝে মাঝে এমন একটা অবুঝর মতো কাম করো যে একটা মাইনা নেওয়া সম্ভব অয় না। আচ্ছা, আমারে আর শরম দেওয়া লাগতো না তুমার। করাত আলী ভাই, ফিরোজ চাচা তো আইছইন হসপিটাল থাকি, একবার গিয়া দেখইন যান। আচ্ছা নি রে ভাই? আচ্ছা। আচ্ছা রে ভাই, খুব ভালা অইছে। এক কাম করো, আমিও যাই কি তুমার লগে। আইও, আমরা দুইজনে গিয়া দেখিয়া আইমু। আচ্ছা রে ভাই। আইও রে ভাই। আইও, তুমিও আইও। আব্বা, অখন কিতা একটু ভালা লাগে নি তুমার? ও গো মা, একটু আরাম আছে, শান্তি পাই। কিচ্ছু খাইতায় নি বা? না গো মা, কুনতা খাইতাম না। অইছে বেটি, কাইল ঈদ। টেইলারর ঘরো যে কাপড় দিয়া দিবা আনা। লাগের না রে ভাই, ফিনমু না কাপড়। না বেটি, ঈদর পরে আর ইয়ে করো না। তুমি যে সুস্থ অইছো, অখান শুকরিয়া আল্লাহর দরবারে। বুঝছি বেটি, এরপরে ওগু আনা। আনা রে গো ভাই, আনা। ওই দেখি ভাই আইছো। চাচা, কিতা অবস্থা? ও, ভালা নি বা? আসসালামু আলাইকুম। ও, ভালা নি বা? কিতা রে ভাই, ভালা নি? ওই ভাই, ভালা। এ, চেয়ার আনো। তা কিতা করো বাবা? আল্লায় যে তুমারে মাফ করছে, বও, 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 বও। বুঝছো? ভাই, বও না। ও, ওটা দোতলা জায়গা। ও ভাই। ও ভাই, দোও খান। ভাবি, আপনি বউক্কা। দে লাগো বইনা মাথা। বও গো ভাই, বও, বও। তুমি বেমার হুনিয়া, তুমার ভাতিজির অবস্থা, ইতে অবস্থা, ইতে অবস্থা খারাপ। ও তাইন কইরা দেখতা তুমারে, কইলাম তে আও। বাড়িত আইছইন বিচারা, গিয়া দেখিলিমু। বুঝছো নি? ভালা করছো। দোয়া কইরো গো মাই আমার দায়। জি, আচ্ছা, আচ্ছা, দোয়া না নি আপনার লাগি। যা দোয়া করছইন, ইতা কইবার মতো নায়। না, করবায়, বুঝছো নি? করবায়। তুমার তানো ঋণ সুধ ছাড়তা নায় রে বাবা। পারে না, ইতা কইয়া ছোট কইরো না। হুনো চাচা, কাইলকে একটা ঈদ, ঈদ বড় জিনিস নায়, বুঝছো নি? একজন মানুষ অসুস্থ অইলে তার পাশে খাড়া অওয়া, ইটা অইছে সব থাকি বড় জিনিস। ওই রে বাবা। আইজকে মনো করিলাম, কয় বেটা যদি আইতো না, ও ফতুল্লা আইতো না, আমি আইতাম না, হয়তো বড় কুনু একটা অ্যাক্সিডেন্ট ঘটি গেলো নে। আল্লায় মাফ করছইন তুমারে, আল্লার গেছে লাখ লাখ কোটি কোটি শুকরিয়া আদায় করো। আর এক কাম কইরো, কাইলকে ঈদর দিন গরু কুরবানি দিমু, বুঝছো নি? বন্ধু তারে লইয়া কষ্ট করি যাইও কি, চাইরটা তখন বইয়া আর খাইয়া আইবা। কিতা কও? ওই, যাইস কি গো বইন? ঈদর দিন। আচ্ছা, তুমি তাই না আইও। সব আইও। ইনশাআল্লাহ। ঈদর দাওয়াত। আপনারারেও কইরাম। আমরার লাল শাড়ি লাগতো নায়। মানুষ সুস্থ অইলে আমরা মানুষ সুস্থ অইলেউ আল্লার গেছে লাখ লাখ কোটি কোটি শুকরিয়া। ইরকম আমি অনেকরে সাজেস্ট করমু, যারা দামি দামি শাড়ি পিন্দার চিন্তাধারা কররা, তারা অউরকম বেমারির পাশে যেন সবে দাঁড়াও, একটু খাড়াইন। আর একটু কম দামি কাপড় পিন্দা ঈদটা যেন করিলাই। সবাই ভালা থাকউক্কা। আসসালামু আলাইকুম। আসসালামু আলাইকুম।